ญญาอนัตตา สังขาราอนัตตา วิญญาณังอนัตตา สัพเพสังขาราอนิจจา สัพเพธัมมาอนัตตาติ เต มะยัง โอ ทินนามะหะ ชาติยา ชรา มะระเณนะ โสเกหิ ปะริเทเวหิ ทุกเขหิ โทมนัสเสหิ อุปายาเสหิ ทุกโข ทินนา ทุกขปะเรตา อัปเปวะ นามิมัสสะ เกวะลัสสะ ทุกขขันธัสสะ อันตะกิริยา ปัญญาเยธาติ จิระปะรินิพพุตัมปิตัง ภะคะวันตัง สะระณัง คะตา ธัมมัญจะ สังฆัญจะ ตัสสะ ภะคะวะโต สาสะนัง ยะถาสะติ ยะถาพะลัง มะนะสิกะโรมะ อะนุปะติปัชฌามะ สาสาโนปะฏิปัตติ อิมัสสะ เกวะลัสสะ ทุกขขันธัสสะ อันตะกิริยายะ สังวัตตะตุ หันทะ มะยัง ปัตติทานะคาถาโย ภะณามะเส ยา เทวะตา สันติ วิหารวาสินี ธูปะเกะเร โพธิคะเร ตะหิง ตะหิง ตา ธัมมะทาเนนะ ภะวันตุ ปูชิตา โสตถิง กะโรนเตธะ วิหารมันตะเร เถรา จะ มัชฌา นะวะกา จะ ภิกขะโว สารามิกา ทานะปะตี อุปาสกา คามา จะ เทสา นิคมา จะ อิสรา สัพพานะภูตา สุขิตา ภะวันตุ เต ชะราภุชา เยปิ จะ อัณฑะสัมภะวา สังเสทะชาตา อะถะโวปะปาติกา นิยานิกัง ธัมมะวะรัง ปะฏิจจะ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียง ณ ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวาต่างๆ โดยเฉพาะตี้วัดลอยเคราะห์ ตำบลจ๊างก๊าน อำเภอเมืองเจียงใหม่ก็ดี ตี้วัดคันธารามต้งอ้อ ปี้น้องศรัทธาตี้เข้าสู่ร่มอารามวัดคันธารามต้งอ้อ อำเภอสันป่าตองก็ดี แล้วก็มีแถมหลายๆ วัด ตี้ครูบาอาจ๋ารย์ต้านเจ้าได้เปิดเสียงภายในวัดก็ดี หอกระจายข่าวของวัดก็ดี และของต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่นได้เปิด หื้อสาธุชนญาติโยมได้ฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ พร้อมกั๋นนี้ ยกมือไหว้สา กราบบารมีธรรม ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร และญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรม วัดวังสิงห์คำก็ดี ของ 104 ธรรมะคลายเครียด และของวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กของสาธุชน FC แฟนรายการทุกท่าน ตี้ได้เข้ามาชมมาฟังแล้วก็ได้เมตตากดแชร์ ออกไปสู่ยังกลุ่มเปื้อนๆ เปื้อตี้จะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง ปะกั๋นวันนี้อากาศค่อนข้างจะเย็นหน้อย วันสองวันมานี้อากาศจะเย็น ภาคกลางวันก็จะฮ้อน ก็ดูแลสุขภาพร่างกายกั๋นตวยเน่อ วันนี้เป๋นวันครบรอบวันเกิดของผู้ใดก็ขอหื้อมีความสุขกายสุขใจ๋เน่อ ตลอดจ๋นขอกูลแก้วเจ้าตังสามปกห่มทุกท่าน หื้อได้อยู่เย็นเป๋นสุข เดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อได้แคล้วคลาดปลอดภัยจากอุบัติเหตุเภทภัยสัพพะอันตราย อย่าได้มาก้ำก่ายราวี ประกอบกิจธุรกิจกิจใดๆ ก็ขอหื้อสำริดสำเร็จผลสมดั่งมโนนัยใฝ่อ้าง เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน ก่อนตี้จะได้ฟังน้ำฟังธรรมในวันนี้ ก็ขออนุญาตตั๊กตาย ถวายการต้อนฮับครูบาอาจ๋ารย์ต้านเจ้าตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ แล้วหลังจากนั้นก็จะได้เตสน์เตสนาธรรมพร้อมกับด้วย จะได้อู้จ๋ากับปี้น้องตังบ้านตังจองกั๋นเป๋นลำดับไป ขอเจริญปอนต้อนฮับโยมปี้จัญญา ฟองศักดิ์ เจริญปอนต้อนฮับคุณโยมสลินทิพย์ บุญเลิศ กราบถวายการต้อนฮับต้านเจ้าพระครูสิริวชิโรภาส วัดป่าม่วงสันป่าฝ้าย ละปูน แล้วก็ต้านเจ้าสิทธิชัย อินทวันโณ สาธุ กราบไหว้สา ยามเจ๊าเหมือนกั๋นเน่อ เจริญปอนปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า แห่งดอยซิวสันก๋ำแปง เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สา สาธุ เจริญปอน กราบถวายการต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว กราบถวายการต้อนฮับครับผม เจริญปอนคุณโยมจรัญ สุทธา ดอยแต้นพระผาหลวง เจริญปอน ปี้หมอมัทนา อำพันธ์ บวกมือ แม่แต๋ง เจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ก็ดีใจ๋ได้นำธรรมะสู่ญาติโยมศรัทธาตวย ขอเจริญปอน ตางป้อเลี้ยงเปิ้น ดีใจ๋ยามเจ๊า ตี๋นฟ้ายกจะได้ฟังเสียงน้ำเสียงธรรม ก็ต้องขอสุมาอภัย บางวันก็บ่ได้มาปะเนาะ อย่างตะวา ตะวานี้ก็บ่ได้จัดรายการสักกำ บางวันก็สุขภาพบ่ค่อยเอื้อ เจริญปอนโยมจันทร์สาย แปงหลวง ก่ำลังเข้ามาชม วันนี้มีกดแชร์กดไลก์ โอ้ ไหลขึ้นโละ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  ขออนุโมทนาขอบคุณตวยเน่อ อันนี้เป๋นเอฟซีตี้ติดต๋ามฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ ก็ทยอยกั๋นเข้ามาเรื่อยๆ มาแล้วก็กดแชร์ตวยเน่อ กดแชร์ไปตางเฟซบุ๊ก ตี้หน้าจอเฟซบุ๊กอะ กดแชร์ไป สระแอ ซอซ้าง รอเรือ สระแอ ชอช้าง รอเรือ การันต์ อ่านว่าแชร์ ด้านล่าง ด้านลุ่ม ดังมุมซ้าย กดเข้าไป เสียงธรรมตุ๊ลุงก็จะไปลอยอยู่หน้าจอในกลุ่มเปื้อนๆ ของทุกท่านตวย วันนี้ป้อเลี้ยงส่งตึงหัวใจ๋ ส่งตึงดอกไม้ ขอน้อมรับปอนอันประเสริฐตวยเน่อ โดยความห่วงใย วันนี้ดอกเปิ้นก็งาม ดอกหัวใจ๋แก่นบะเละบะเล่น ขอมอบหัวใจ๋ให้กับตุ๊ลุง เช่นเดียวกั๋นเน่อ ก็มอบตึงก๋ายตึงใจ๋ดูแลกั๋นไป เป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่กั๋น ขอบคุณทุกท่านตวย ก็วันนี้มาฟังกั๋นต่อในเรื่องของฮูกฟ้าแมงคาน ในผูกตี้ 13 ต๋อนตี้ 2 ในต๋อนตี้แล้ว ลำดับลำดามาเถิงยังโพธิสัตว์เจ้าฮูกฟ้าแมงคาน รามะ และก็พรหมจาริณี ได้กราบลาป้อพญาไตรพรหม พร้อมตึงเหล่าเสนาอำมาตย์ข้าราชบริพารตี้เมืองไตรพรหม ปิ๊กบ้าน ถ้าเป๋นเฮาก็คือลงมาสู่เมืองมนุษย์โลก เพราะคราวก่อนนั้นเมืองไตรพรหมอยู่จั๊นอินทร์จั๊นพรหมปู๊น ต๋อนนี้ก็ลงมาอยู่ตังลุ่ม ก็ก่อนตี้มาเปิ้นก็มาเถิง มาแวะตี้อาสรมป้อฤๅษีธรรม ก็มาล่ำมาลาบอกกล่าวหื้อกับป้อฤๅษี ป้อฤๅษีก็ได้หื้อศีลหื้อปอน ขอหื้อลูกไปอยู่ตี้ไหนก็หื้อปฏิบัติ จะไปละเน่อ ซึ่งแก้วหรือว่ารัตนมณีแก้วเจ้าสามประก๋าน อันมีก้าตี้สุด หื้อยึดเอาพระพุทธ พระธรรม พระสงฆ์เน่อ เป๋นสรณะตี้เปิ้ง จะกึ๊ดจะทำอะหยังก็หื้อมีสติ มีสัมปชัญญะเน่อ ป้อฤๅษีได้บอกได้กล่าวหื้อ และตี้สำคัญแหมอันนึ่งก็คือหลักธรรมะพรหมวิหารธรรม หื้อมีเมตตา กรุณา มุทิตา อุเบกขา ต่อเปื้อนมนุษย์ร่วมโลก หรือต่อสรรพสัตว์ตังหลายในโลก ก็หื้อมีเมตตาต่อกั๋น หื้อมีเมตตาเอ็นดูกรุณา สละแบ่งปั๋นหยังกั๋นไป กรุณาก็กึ๊ดตี้จะจ้วยเหลือสงเคราะห์อนุเคราะห์หื้อสรรพสัตว์บนโลกนี้ได้ป๊นจากตุ๊กข์จากโศกจากโรคจากภัย มุทิตาก็หื้อมีความยินดี เมื่อหันเปิ้นได้ดิบได้ดี ก็จะไปอิจฉาขอยนวลเปิ้น โดยบุญญาบารมีของคนเฮามันมีบ่เต้ากั๋น แข่งเฮือ แข่งอย่างอื่นแข่งได้ แต่แข่งบุญวาสนามันแข่งกั๋นบ่ได้ บุญใผบุญมัน กรรมใผกรรมมัน เปิ้นได้ดีก็หื้อมีมุทิตา ชื่นชมยินดีในบารมีธรรมของเปิ้น จะไปอิจฉาต๋าฮ้อน จะไปขอยนวลเปิ้น แล้วก็อุเบกขา ความวางเฉย ในตี้นี้ก็คือเฮาจ้วยละ สงเคราะห์ละ เยียะก็เหี่ยว เปิ้นก็ไปต๋ามกรรมของเปิ้น จ้วยหยังบ่ได้นักไปกว่านี้ละ ก็หื้อเฉยๆ จะไปอิจฉาต๋าฮ้อน จะไปเล่าหน้าจ่าขวัญคนอื่น จะไปว่าหื้อเปิ้น จี๊เปิ้นนิ้วเดียวเข้าหาตั๋วสี่นิ้ว ตรวจตราผ่อตั๋วเฮาดีกว่า ตื่นเจ๊ามาอย่างตี้ เปิ้นบอกว่า ตรวจตราว่าตี้ผ่านมาเฮาทำอันใดลงไปพ่อง เป๋นประโยชนะ เป๋นบุญเป๋นกุศล เป๋นประโยชน์ต่อจาวโลกก่อ ระหว่างบุญกับบาป ระหว่างดีกับบ่ดี อันใดหนัก เอามาแก้ไข เอามาปรับปรุงตั๋วเก่า บ่ต้องไปวิเคราะห์ บ่ต้องไปวิจารณ์เรื่องของผู้อื่น นั่นเป๋นเรื่องเฉพาะตั๋วของเปิ้น ไปวิเคราะห์วิจารณ์เฮาก็จ้วยบ่ได้ แตนตี้เฮาจะจ้วยเปิ้น ฮู้หันปัญหาอันใดตี้เปิ้นเดือดร้อน ควรตี้จะเข้าไปแก้ไขไปจ้วยสงเคราะห์ นั่นแหละจะเป๋นบุญ ดีกว่าเฮาเอาเปิ้นมาเล่า เล่าเปิ้นจะอั้นจะอี้ ดีฮู้บ่ดีฮู้ มีฮู้บ่มีฮู้ ผ่อตั๋วเก่า ดูตั๋วเก่า ฮู้ ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น นี่แหละเป๋นหลักสำคัญในตางพระพุทธศาสนา แต่เถิงวันนี้มันกลับตาลปัตร ไปเอาเรื่องของคนอื่น ไปผ่อเรื่องของคนอื่น วิเคราะห์วิจารณ์ผู้อื่น แต่ลืมผ่อตั๋วเก่า ทั้งตี้ตั๋วเก่าก็บ่แตกต่างกั๋นกับเปิ้น หรือบางเตื้อก็แย่กว่าเปิ้นแหม หื้อเลือกสรรเอาคุณงามความดีของเปิ้น แล้วก็เอามาประพฤติปฏิบัติ เหมือนดังเฮาต้านตังหลาย ไหว้ครูบา ไหว้บรรพชน อย่างเฮาไปไหว้ครูบาเจ้าศรีวิชัยน่ะ ไหว้บ่ดาย ไปขอเปิ้นจ้วย เปิ้นก็จ้วยเฮาบ่ได้ นอกเสียจากเฮาเอาปฏิปทาตี้ต้านครูบาเปิ้นปฏิบัติ ครูบาเปิ้นถืออุเบกขา เปิ้นบ่ว่าหื้อใผ บ่ดุบ่ด่าใผ พัฒนาของเปิ้นไป จ๋ำศีลกิ๋นตานไป สร้างประโยชนะคุณูปการกับโลก เอื้อเฟื้อเผื่อแผ่แบ่งปั๋นกั๋นไป เฮาปฏิบัติได้เศษเสี้ยวของครูบา เฮาก็มีความสุข แต่นี่ปากั๋นไปไหว้ ไปจุดธูปจุดเตียน แต่บ่ได้เอาปฏิภาณอย่างเปิ้นมาปฏิบัติ อันเนี้ยมันก็บ่ได้หยัง ดังนั้นป้อฤๅษีก็ได้พร่ำสอนหื้อกับโพธิสัตว์เจ้าฮูกฟ้า ก่อนตี้จะปิ๊กบ้านปิ๊กจอง วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของฮูกฟ้าแมงคานจักเป๋นจาใด นิมนต์และเจริญปอนเจิญทุกท่านได้ติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาแถมแล้วเน่อเจ้า มาเถิงผูกถ้วนตี้ 13 ต๋อน 2 เน่อเจ้า เจิญศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟังต่อไปไปหน้านี้แลนา ตังสุตวา มหาสัตโตปิ อันว่าพระมหาสัตว์เจ้าแมงคาน ฟังกำสอนอันต้านพระฤๅษีธรรมหื้อแก่ต๋นแล้ว พระปิ่นแก้วกราบอำลา ปาเอาปริวารเหาะเหินสานเมือ บนอากาศเถิงห้องราชพญาแถนหวานพระภูบาล ต้าวไทยก็เข้าไปไหว้ป้อพญาเมือง ขอฮับเอาสลีบุญเรืองปทุมมาวดีเจืองเจ้า เป๋นมเหสีเล่าบ่ไกลกลา ขอยังนางสุกันธาหื้อยังรามเสนา ต้าวไทยพระตี้ไหว้ราชาก็ใค่จะอนุญาตว่าป้อนี้บ่ตัดขาดกำเวรภัย เหตุดูว่านางนงไวลูกเต้าได้บอกเล่าดีหลี บัดนี้เจ้าก็มีสัจจะวาจามั่นเตี้ยง บ่ได้หลีกเลี่ยงหนีหาย มาต๋ามหมายว่าไว้ ป้อก็ขอมอบหื้อดีหลี ขอหื้อมีกำฮักแป๋งกั๋นเตี้ยงเต้า สัตย์ซื่อเล่าอย่าเปปัง สัพพะภัยยาอย่ามาตอมแวดไกล จุ่งหื้อได้อยู่เจริญ ตลอดไป เสียงจิรก๋านพระภูบาลนบขาบไหว้ ปิตุราชไท้แถนหวาน กั๋นเสนาหารเปื้อนเจ้า ยังอยู่ตี้นั้นเล่า เสี้ยงมหุตก๋าน อำลาพระแถนหวานป้อเจ้า ปาเอาหมู่ปริวารไต่เต้า เหาะลงมาด้วยสีวิกาย ยั่วยานติ๊บทาบ บ่เศร้าเสียงร่วนเร้า โกลาหลเกริกก้องสนั่นต้องจักรวาล ก็มีในกาละนั้นบ่อย่าจะแลนา ปางเมื่อพระแมงคานเจ้าฟ้ากับตังนางหน่อเนา ไปไหว้สาแถนพรหมเจ้าฟ้า เปื้อปิ๊กปอกนาคืนสู่มนุษย์โลกา ปะหุจนามวลหมู่ อันได้เอาต๋นเข้าสู่อาราม โดยเจตนาอันงามบ่เศร้า ตังหนุ่มเฒ่าและญิงจาย อันได้ตั้งใจ๋หมายมาฮับศีลของพระมุนินทร์ต๋นวิเศษ อันมีประเภทเป๋นสอง คือว่ากองศีลห้าอันมีประจ๋ำโลกลาแต่เดิมมา ตังอัฏฐศีลลาศีลแปด ก๋ำหนดแขวดสมาตาน บำเพ็งยังกรรมฐานภาวนา ต๋ามดังพระพุทธาสอนไว้ เปื้อหื้อได้เป๋นกุศลขันธ์วิเศษ ตั้งใจ๋เจตกระตำ โดยคารวะยำตุ๊กผู้บ่หลิ่งลู่ไกลกลา ฝูงศรัทธาตังหลายมวลหมู่ อันเข้ามาสู่ตี้ฟังธรรม จุ่งคบยำธรรมเตสน์ จักนิเตศน์ไขสาร ต๋ามนิตานจาดกอันตาอาจ๋ารย์เจ้ายกออกมาเตสนากล่าวไว้ หื้อเป๋นไม้ใต้สองโลกโลกา ดังจักวิสัชนาไปไปนาจะแลนา ศรัทธาอันว่าพระสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าโลก๋านำฝูงเตวามนุษย์ได้เถิงวิมุตตินิพพาน จักไขนิตานปายหลังมาหื้อแจ้ง จริงจักแสงเตสนา เป๋นคาถาบาลีว่า เตวะเตตาเนกะวันนิโน ปาราณสิง ปวัจจิงสุ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย หน่อพระมุนีนายต้านเจ้า พร้อมด้วยเหล่าเตวบุตรเตวดา ฝูงยักขะกันตปา อันมีสรีระวรรณาต่างๆ เหลืองแดงสางเขียวขาว อันเหาะเหินมาบินกลางหาวตองฟ้า ปอมเมฆฟ้าเวหนปะบ่ายนาตนมาสู่ในตี้อยู่ปาราณสี ฝูงคนอันมีอยู่ในเมืองปาราณสีนั้น ตุ๊กเผ่าจั๊นตกใจ๋ มีหรทัยเอาไม้กัดกั้งไก๊ไล่ลง คนตังปวงตื่นตวง เมาปั่นกวาง ล่นแล่นหากั๋นเป๋นหมู่ ตวนทุกกู้ญิงจาย หมู่เสนานายรีบเร่งไปเฝ้า ยังพระราชเจ้าทูลขาน ว่า เตวะ ข้าแด่พระผู้บานเจ้าฟ้า เสียงกั๋นกล้าครานควรครางอยู่ทิศตางบน อากาศเป๋นเสียงอันประหลาด บ่เกยมีในวิถีนภากาศ เหมือนดั่งหมอกเหมยเมฆฟ้าจักหยาดลงมา กุมนภากาศกว้าง บ่มีแสงสว่าง มืดบดบน เศร้าดำดำโหน ต๊องฟ้ามีตังเสียงจ๊างม้าระทา ฝูงโยธาโห่ฮ้องดันทั่วห้องปาราณสี จักว่าเป๋นลางดี หรือว่าเป๋นลางฮ้าย แต่เฮาขอพระปิ่นเกล้าราชา จุ่งพิจารณาดูเต๊อะว่าอั้นก็มีแล ตัสมิง ขะเณ ในขณะยามนั้น อันว่าพญาธรรมกิตติการาช ฟังอำมาตย์ทูลสาร พระผู้บานเต๊าเจ้าก็ตรัสเล่ากำไปมาว่า พนโต ดูราเสนาในเสนานอกตังหลาย เฮากึ๊ดใจ๋หมายขวาดฮู้ว่าสัททะสำเนียงอันนั้นยังโหนไก๋ จักเป๋นเสียงอันใดบ่แจ้ง จักว่าเป๋นเสียงแห่งลมแล้งเมฆฝนมา มหาวาตาความเขือก ทะเลเยือกเนืองนอง ปั่นเปลวฟองป่วนขึ้นสู่ภาคปื๊น นภาไหลลอยอยู่จะแลว่าอั้น เมื่อนั้นพระราจากำลังกล่าวอยู่ดังนั้นไปตันแล้ว อันว่าสัททะสำเนียง เสียงแผดแผ่วลือดังก็ใก้เข้ามายังเมืองปาราณสี จะใจ๋สนั่นแผ่นดินทั่วปาลา ยามนั้นฝูงประชาราษฎร์ตังหลาย เสนานายเจ้าฟ้าก็ปากั๋นหงายเงี่ยงหน้าผ่อไปบน หันโยธาปนรถราชจ๊างม้าหมู่อำมาตย์เสนา ฝูงเตวบุตรเตวดามวลหมู่บ่ายหน้าสู่ลงมาสู่ต้งนาหยันกว้าง อันมีอยู่ข้างบุพทิศาแห่งเมืองปาราณสีเขตฮ้อง ไก๋จากเตต้องปาลาสังขยาว่าได้เกิ่งโยชน์ เสียงนั้นอโอษโกลาหล เปิ้นปัทวีดลแควนห้องแห่งประเทศต้องราชธานี ยามนั้นพระสุริจักดาไกรเตี้ยง เมื่อปริวารเจ้ามา พร้อมเสี้ยงพระสุริยาแก้วก็ส่องแสงใสสว่างแจ้งหันทั่วทุกแห่งปาราณสีก็มีเมื่อนั้นแล ตาวะเตวะ ในขณะนั้นอามัจจา อันว่าอำมาตย์อันเต้าราชใส่ไว้ต่างต๋า ก็ขานอำลาฮับใจ๊พระแก่นไทยราชา ไปพิจารณาสืบดูหื้อฮู้ว่าเป๋นเผ่าผู้คนใดมาจากตี้แหล่งตางไหน แจ้งถี่บ่หื้อมีตี้กังขาใจ๋ ส่วนมหาเสนาคนนึ่งเล่าไหว้กราบเจ้าราชา ขอจัดแจ๋งโยธาไว้พร้อม ถ้าเป๋นข้าศึกมาล้อมเอาเมือง หื้อฮ้อนเดือดเคืองไหม้ ก็จักได้ออกต่อต้าน หื้อป้ายก๋านแตกถอยหนี บ่ยอมหื้อเสียศักดิ์ศรี จาติเจื้อผงเผ่า แม่นว่าเหาะเหินบ่ได้เฮา ก็ยอมต๋ายก๋างสนาม ดีกว่ามีจีวิตอยู่เป๋นขี้ข้าศัตรู๋แต๊ไซร้ แล้วก็เอาก๋านกราบไหว้อำลา ปาเอากั๋นไปจัดก๋านต๋ามหน้าตี้ ใผบ่จิก๋ำลังแฮง บ่แตกแห่ง มีความสามัคคี มันจัดแบ่งคันเป๋นสาย ก๋ำหนดหมายหน้าตี้ฮักษา ฮักษาบ้านเมืองไว้แน่นถี่ เป๋นเกี่ยวเดียวโดยรีบเร็วไว บ่จาตั๋วแหล่งลา ปาราณสีก็มีแลนา ตถากาเล ในกาละนั้นเล่า อันว่าเสนาเจ้าผู้อาสาไปสอดแนมมาหา หื้อฮู้ยังกะตูตหลักเกณฑ์ ว่าเป๋นมหินทราธิราช ยุวริญาติจากตี้ได้มา ต้านเสนาสืบฮู้ว่าเป๋นเจ้ากิ๋นกู้หน่อสายเมือง พระบุญเรืองแมงคานเตี้ยงเต๊าเป๋นมันเล่า สัจจังก็รีบปิ๊กยังในเมืองเล่า เมื่อทูลเจ้าราชา หื้อได้ฮู้นาจูประก๋าน พระเจียงคานธิราชก็หื้อยังอำมาตย์เสนา ใจ๊ยังราชาปุริสาคนใจ๊ไปตี้ก๋องนันทเพลี เอิ้นป่าวตั๋วดาวคงคาย ตั้งแต่ในเวียงเถิงบ้านนอก ปัจจันตะขอกนิคมคาม หื้อฝูงประชาราษฎร์ฮู้ข่าวว่าลูกพระบาทเต๊าต๋นจื้อว่าแมงคาน กับสะหลีบัวบานสะใภ้ กับต้านไทยรามเสนามารอดแล้ว ในเมืองมิ่งแก้วนครไชย เมื่อพระจอมไตรก๋ำลังอู้ฟู่ ต้านบอกหมู่อำมาตย์เสนาอยู่ดังอั้น ยามนั้นอาณาเมื่ออั้นรามเสนาเจ้า ขอเข้าเฝ้าทูลสารไขขีญาอาก๋าน หื้อพระราชาได้ฮู้ว่าพระลูกเต้าผู้จักไปนั้น มาเถิงสถานประเทศเมืองพระนเรศ ปิต๋ามาต๋าว่าอั้นก็มีแล ธรรมกิตติกานรินโท อันว่าพญาธรรมกิตติกราชปงอาชญาแก่หมู่เสนาอำมาตย์ตังหลาย ว่าอามาตย์จ๋า ดูราเสนาอำมาตย์ตังหลาย หนตางอันใดอันลูกเฮาว่าจักมาดังอั้น หนตางอันนั้นหื้อต้านตังหลาย ได้ประดับประดาดีสะอาด ตั้งแต่คุ้มน้อยราชเถิงเติง ตี้พระบุญเรืองพักยั้งอยู่ อย่าหื้อได้หลิ่งลุกไกลกลา ฝูงเสนาในและเสนานอก ป่าวเอิ้นบอกประจาเมืองว่า จุ่งหื้อประดับประดาเรืองเรื่อแล้ว ขัดราชวัตรเล่าแต่งสรร ปลูกก๊วยอ้อยหวานงามดี มีตังตุงใจ๋จ้อน้อย หยาดย้ายถอยเป๋นตรา ต่างหว่างมักอาตา ต่างหว่างมักกาแป๋งซุ้ม ตะบุปผามาลาแต่งยอง ย้ายหยาดซองเรียง หื้อมีวรรณะต่างๆ สิวซอสว่างงามต๋า ฮูปเตปาพนมมือไหว้ ถือขันดอกไม้ยื่นยอยง รูปจตุรงค์เสนา โยธาตังสี่ก๋องจักรี ตุงใจ๋ฮูปม้าอาชาไนยตั๋วองอาจ ปาเอาเจ้าฟ้าราชแมงคานเหาะทะยาน ขึ้นสู่อากาศ รูปนาคราชผูกน้ำออกจากปากเป๋นฝอย ฮูปปูดอยป่าไม้เดือนดาวใสสุริยา อเนกวรรณาต่างๆ ตั้งแต่ข้างหอใจ๋ไปเถิงแดนไก๋จุจอด ต่อเต้ารอดแดนนา อันพระมหาสัตว์เจ้ายังอยู่บ่กลาด กั๋นปริปุณณวิราชดีงาม เถิงกำยามดีมาฮอด พระเจ้ายอดปาราณสีกับพระราชเตวี เต๊าไท้ก็หากได้ยาตราไป ตี้ก๋องใจ๋สนั่นก้อง ปิ่นปาดก้องเล่งตี้ไปสะละนาย กัดก้างแก่นตุริยะแน่น สำดนตรีตังมโหรีปี่แก้ว เสียงจะแจ้วอุกขลุก ฝุ่นดินมุกฟุ้งขึ้นไปสู่ภาคพื้นพระสุธา ฝูงประจาโห่ฮ้องเสียงลั่นก้องลือลม ปางเมื่อพญาปาราณสีไปฮับหน่อพระโคดมลูกเต้า ปางยังเยาว์แดนไก๋เมื่อนั้นแลนา ตะยะถา ในกาละใด ตะตา ในกาละนั้น พระหน่อจันทร์ปุตตา สลีกัญญาสะใภ้ตังเต๊าใหญ่รามเสนา ก็ปาเอามาฮับป้อแม่เจ้า นบน้อมกราบปาตาอาราธนาขึ้นสู่ในตี้อยู่หอประภา ในกาละนั้นนา อันว่าเตวบุตรเตวดา อินตาพรหมครุฑนาคนำปรมัยไอสวรรณ กุมภัณฑ์คนทัณฑ์ตังมวล ยักษราชฝูงประชาชาติมนุษย์สา ต่างก็ได้ทัศนาหันกั๋นเตี้ยงเต้า ตุ๊กพงเผ่าสัตตา ก็มีในกาละยามนั้นแลนา ตามัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา พระสัพพัญญู ต๋นผาบเหง้าโลกา นำฝูงเตวบุตรเตวดา ตังหมู่มนุษย์สาโลกใต้ หื้อปันได้เถิงฝั่งนา กล่าวคือว่าพระนิพพาน จักไขนิทานปายหลัง เปื้อหื้อแจ้งยังใจ๋ภิกขุตังหลาย พระมุนีนาย จึงเตสนาเป๋นบาลีคาถาว่า จิรัง ปวาสิง ปุริสัง ตุลโต โสตถิมาคะตัง ญาติมิตตา สุทัชชาวา อคินันทันติ อะตะตัง ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย อันปุคคละญิงจายตังมวล อันไปสู่ติสะหนไก๋เมินมาก หากได้ปัดพรากไปนาน ปิ๊กมาสู่สถานบ้านจองของตน โดยอันบ่มีกังวลอันตรายอันใดมาถูกต้อง บ่ขัดข้องสวัสดีเตี้ยงเต๊า ญาติมิตรสหายเผ่าปงปาน ย่อมปากั๋นมีปีติจมจื้นยินดี ต้อนฮับโดยปรีดาปราโมทย์จื้นบานโสดใจ๋ดี อุปมามิตรดั่งสามหน่อเต้า อันพระปิตามาต๋ามีใจ๋จื้นยาวเจยบาน กับตังวงศ์วานปี้น้องหมู่พวกพ้องเสนา มีปีติหันษาจื้นสู่ ต้อนฮับอยู่เจยโจม ฝูงพระบรมเต้าเจ้า ก็มีว่านั้นแลนา นิฏฐิตัง ขียา อันเตสนาวิเศษ จ๋าฮ้องเหตุแมงคานผูก 13 ปาง เมื่อเจ้าสมเด็จเจ้าฟ้าแมงคาน พร้อมด้วยนงครานจายาแก้ว รามเสนาแก้วอาจหาญ ได้เถิงสันฐานยังเมืองปาราณสี กราบไหว้สามเต ยังปิต๋ามาต๋า เรื่องจักมีไปนา จุ่งจะก้อยถ้าอยู่ฟังไปจะแลนา นิฏฐิตาก็บังคมสมเร็จเสด็จ ก็จบปริปุณณังไปแถมนึ่งผูก หูกฟ้าแมงคาน ผูกตี้ 13 รองสุดท้าย วันพูกถ้าจะอวสานละ มีตึงหมดกั๋น 14 ผูกเนาะ ขอบคุณทุกท่านตี้ได้ติดต๋าม ฮับชม ฮับฟังตางภาพและเสียงมาโดยตลอด ก็วันตี้ 13 14 คงบ่ได้ฟัง เพราะเปิ้นจะมีก๋านถ่ายทอดสด งานตี้ม่อนพระศรีสองเมืองเนาะ แจ้งผ่านไป ก็เดี๋ยวโดยเฉพาะเด็กหญิงจันทร์คำ แสงบุญ จะเดือดธรรมะ วันตี้ 13 วันตี้ 14 เนาะ ตางสถานีคลื่น 104 และเครือข่ายคลื่นสีขาว จะมีก๋านถ่ายทอดเสียง จากงานทำบุญตี้ดอยพระศรีสองเมือง หรือว่าม่อนพระศรีสองเมือง ก็จะบ่ได้ปะกั๋น เฮาจะปะกั๋นวันสองวันนี้ตานเนาะ ก็คงจะตันจบอยู่ หูกฟ้าแมงคาน วันนี้ขอบคุณทุกท่านตวย ก่อนตี้จะได้ตั๊กได้ตาย ปี้น้องศรัทธาตังหน้าไมค์ ตังบ้านก็ขออนุญาตตั๊กตายเพิ่มเติม จากตะกี้ตี้ญาติโยมตังหลายได้เข้ามา ตะกี้ตั๊กตายกั๋นมาตึกตี้โยมทองคำ ทิวงศ์คำ เตสน์ไปเตสน์ไปก็มีญาติธรรมเข้ามาต่อ ก็มีโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า เจริญปอนโยมแม่ตวยเนาะ โยมลักษณา เกตดี สาธุเจ้า คุณโยมปี้น้อย อาน้อยสุรินทร์ อดีตท่าน สท. หรือว่าสมาชิกสภาเทศบาลตำบลป่าแดด ฟังอยู่ สาธุครับ เจริญปอนกับอาน้อยตวยเนาะ เจริญปอนโยมปี้จัญญา ฟองศักดิ์ น้อมกราบไหว้สาเจ้า เจริญปอน เจริญปอนแม่ครูเหรียญทอง จันที โยมแม่ครูเหรียญทอง จันที ก่ำลังเข้ามาชมอยู่ในต๋อนนี้ แล้วก็มีโยมยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า เจริญปอนเนาะ เจริญปอนคุณโยมสุรัตน์ เสาคำ หรือว่าโยมตู่ จากวิเวกวนาราม เจริญปอนป้อหนานเจ็ดสีเนาะ ป้อหนานอินสมเจ็ดสี วันนี้ไปตางใดพ่อง ไปขายเสียงตางใดพ่อง ป้อหนานอินสมเจ็ดสี แล้วก็เจริญปอนคุณโยมสันติ โยมสันติ สุภานันท์ ต๋าก็ใค่มัวๆ ฟางๆ ละ วันนี้ว่าจะไปตัดแว่น ไปเปลี่ยนแว่นต๋า โยมสันติ สุภาธานนท์เนาะ กราบไหว้สาเจริญปอน เจริญปอนคุณโยมจัญญา ยารังสี ก่ำลังฮับชมอยู่ โยมแก้ว รอดสการ ก่ำลังเข้าชม กราบไหว้สาเจริญปอน เจริญปอนคุณโยมระวิวรรณ อินมี สาธุเจ้า เจริญปอนโยมแม่สุปราณี รูมา กราบไหว้สาเจ้า ขอเจริญปอนตวยเนาะ วันนี้อันนี้เป๋นเอฟซีตางหน้าเฟซ มีประมาณ 20 ป๋าย วันนี้ 20 30 ตี้เข้ามาชม แต่ตางบ้านตางจองจะหลายบ่หลายก่อ ก็ก่อนตี้จะได้ไปฟัง ได้อู้ไปจ๋ากั๋น ก็อนุโมทนากับญาติโยมตี้ได้เข้ามา ร่วมโมทนาบุญสมทบทุนสร้างห้องปลดทุกข์เนาะ ห้องน้ำห้องสุขา ต๋อนนี้ยังรับบริจาคไปเรื่อยๆ ยังบ่ปิดบุญเตื้อ เพราะมันยังบ่กุ้มเตื้อ ขอบคุณโยมป้อดวงทิพย์ แม่ศรีวรรณ อินพิบาล ป้อดวงทิพย์ แม่ศรีวรรณ อินพิบาล ร่วมโมทนาบุญสมทบทุนสร้างห้องสุขา ห้องปลดทุกข์ 500 บาท โยมนางสาวนันพิพัฒน์ อินพิบาล ร่วมทำบุญ 100 บาท อันนี้ขอบคุณตวยเน่อ ตี้ตะวาก็ได้ประกาศประชาสัมพันธ์ไป เดี๋ยวก่อน มีใผพ่องเตื้อ โยมใผพ่องตะวาตี้มานี่ มีครอบครัวของป้ออินจันทร์ แม่สุปราณี รูมา นี่เปิ้นมาวันก่อน ร่วมทำบุญ 1,000 บาท โยมแม่สมพร ภัคควิวัฒน์ แล้วก็มีโยมแม่ขันแก้ว แก้วขมา หรือว่าแก้วมา แก้วขมา น้ำบ่อเย็น มาร่วมโมทนาบุญตวย ก็อนุโมทนาบุญเน่อ ค้างแหม ต๋อนนี้ได้ตึงหมดกั๋นหกห้องป๋าย หกห้องป๋าย เฮาจะแป๋งกั๋นอยู่ 11 ห้อง ค้างแหมหลายห้องอยู่เน่อ ก็เจิญจวนทุกท่านร่วมโมทนาบุญตวยกั๋น วันนี้ต๋ามแผนงานตี้ได้วางกั๋นไว้ วันนี้เปิ้นจะตัดต้นไม้ตี้มันฮากไปดันอันเก่า ตัดต้นไม้แล้วก็จะเคลียร์พื้นที่ สเต็ปต่อไปก็จะได้รื้อห้องสุขา ห้องน้ำอันเก่าออก เพราะว่ามันอายุก๋านใจ๊งานก็ 20 กว่าปี๋ละ รื้อออกแล้วก็จะปรับพื้นที่วางผัง แล้วก็จะได้ประมูลราคาจ้างเหมาก่อสร้าง ต๋ามสเต็ปงานไป เพราะเป๋นงานใหญ่ ใจ๊เงินเกิ่งล้าน จะต้องอาศัยช่างฝีมือ ช่างตี้ปอมีคุณภาพ มีก๋ำลังนัก บ่ใจ้มาเยียะวันสองวันหื้อแซ็บ ก็ได้กะเบิกสตางค์ เพราะต้องทำต๋ามกฎระเบียบของเปิ้นหน้อย เป๋นขั้นเป๋นต๋อนหน้อย งานเถิงหั้นจ่ายเต้าอั้น งานเถิงหั้นจ่ายเต้าอั้นเนี่ย บ่ใจ้จ๊อบแจ๊บจ๊อบแจ๊บเบิกติ๊กๆ งานบ่เดินก็บ่ได้ แล้วก็ต้องเร่ง เพราะมันเป๋นตี้สำคัญ ก็เดี๋ยวเปิ้นมีตุ๊กข์ บ่มีตี้ปลดตุ๊กข์หื้อเหมาะ ก็เจริญปอนเจิญเน่อ ครบรอบวันเกิดก็ดี ครบรอบวันตี้บรรพชนจากไปก็ดี หรือจะถวายตานไว้ไปหน้าหยังก็ต๋ามเน่อ เจิญทุกท่านตวย เอาละ เวลาก็ไปเรื่อยๆ อู้ไปมันบ่ถ้าใผ ก็จะได้ตั๊กได้ตายปี้น้องตางบ้าน เพื่อเปิ้นจะร่วมโมทนาบุญตวย ฮู้ บ่ฮ่วมก็บ่เป๋นหยังเน่อ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นยามเจ๊า สายแรกวันนี้จากตี้ใดเอ่ย 0817836540 อ้าว เข้ามาได้เน่อ เจริญปอน มหารัตนอุบาสิกา ฟังอยู่เน่อ โทรเป๋นก๋ำลังใจ๋ยามเจ๊านะเจ้า ขอบคุณตางหน้าตี้เทศน์หื้อฟังกู้เจ้าเน่อ ขอบคุณ ผอ. 104 ตวยฮักษาสุขภาพ ตวยไปตั๊กแว่นก็ไปตั๊กหื้อเน่อ นมัสก๋านค่ะ หวัดดีค่ะ บุญปกปักฮักษาเน่อ สาธุ สาธุ อนุโมทนา เจริญปอน โยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ มหารัตนอุบาสก ครับ ไหว้สาท่านพระครูอาจ๋ารย์ต้านเจ้าวัดวาเน่อ ไหว้สาเอฟซีนักศีลนักบุญเน่อ อ๋อ อันน่ะ แล้วก็ร้านใบล่มใบบุญ กาดประตูเจียงใหม่ เปิ้นฝากมา เปิ้นร่วมทำบุญตี้ปลดทุกข์ตวย ใส่ซองมาตวย อ๋อ เอาไว้แม่นาง แม่นางจะล่องไปส่ง ได้เลย ครับ สาธุ ขอท่านรักษาสุขภาพด้วยเน่อ ครับ ขอบพระคุณ อนุโมทนาบุญป้อเลี้ยงเน่อ ครับ ไหว้สาครับ หื้อกำลังใจ๋ สาธุ ครับ เช่นเดียวกั๋นเน่อ บุญฮักษา ครับ นักบุญ นักศีล นักบุญ บารมีของท่านเน่อ ไหว้สาครับ ครับ ขอบคุณกับโยมป้อเลี้ยง โยมแม่เลี้ยง วันก่อนก็ได้ขอทีมงานจ้วยตกแต่งจัดสวนหย่อมบ้านป้อเลี้ยงก็เสร็จไป ป้อเลี้ยงได้มอบถวายจตุปัจจัย ตี้เปิ้นได้ฮับไว้ในก๋านสร้างห้องปลดทุกข์สองห้องตวยกั๋น ตานหื้อปิต๋ามารดาป้อแม่ อันมีป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว ท่านละนึ่งห้อง เป๋นเงิน 100,000 บาทถ้วน แล้วก็ได้มีกุศลและจิตเจตนาสละ แปรทรัพย์ภายนอกเป๋นอริยทรัพย์ มอบถวายส่วนตั๋ว ส่วนตั๋ว มอบ อันนี้เปิ้นบอก อันนี้ถวายตานส่วนตั๋วต้านพระครู ถวายตานส่วนตั๋วตุ๊ลุงเน่อ เอาไว้ใจ๊ จะใจ๊หยังก็สุดแล้วแต่ต๋ามประสงค์ ต๋ามจิตต๋ามใจ๋ แถม 100,000 บาทถ้วน อนุโมทนาบุญกับป้อเลี้ยงเน่อ ตี้ได้มอบถวาย มันก็แบ่งเป๋นสัดเป๋นส่วน ส่วนของวัดเปิ้นก็ตานกับวัด อันนั้นตุ๊ลุงก็บ่ได้ยุ่งเกี่ยว สุขังพลัง กระจายไปต๋ามนั้น บ่ได้เอาไปยุ่งไปเกี่ยวหยัง จดลงบัญชีทุกบาททุกสตางค์ แม้กระทั่งเปิ้นถวายส่วนตั๋ว ก็บ่ได้เอาไปเลี้ยงใผ อี่ป้อก็เมือแล้ว อี่แม่ก็เมือแล้ว อี่ปี้ก็เมือแล้ว เหลือกั๋นตั๋วเก่าคนเดียวเปลี่ยวเอกา ป้อเลี้ยงแม่เลี้ยงก็เปรียบเสมือนเปิ้นก็เป๋นตึงป้อ ตึงแม่ ตึงอ้าย ฝากจีวิตจิตใจ๋ไว้กับกั๋น ก็ได้หันความสำคัญ เออ ภารกิจจ๋ำเป๋นตี้จะต้องใจ๊ก็มีอยู่ เปิ้นมอบถวายหื้อ 100,000 บาท ขออนุโมทนาบุญขอบคุณเน่อ กับโยมป้อเลี้ยงแม่เลี้ยง ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ไว้ ณ โอกาสนี้ตวย หลายเตื้อละ เปิ้นก็หื้อ เรื่องส่วน งานส่วนตั๋วเปิ้นก็หื้อ งานวัดก็หื้อ ก็เป๋นรัตนอุบาสกอุบาสิกา ขอบพระคุณตวย จะดูแลกั๋นต่อไปจะเยียะเน่อ ดูแลกั๋นผ่อก้อยกั๋นไป เป๋นก๋ำลังใจ๋ อันจันทร์คำลอ จันทร์คำนี่จั้งจ่มดีนะ แล้วก็บ่ใจ้หาหื้อเฮา อ่ะ ว่าจาใด ไหนเจ้า ไหว้สาเจ้า ฟังอยู่ ไหว้สาเจ้า ป้อเลี้ยงเปิ้นหื้อ แล้วก็จันทร์คำจะหื้อเต้าใด มี มีจะนักละ เอาไว้อย่าปกหัวซีนนะ ปะเลอะขี้เต๋อ โอ้โห สาธุ ขอสมในกำปากเจ้า สาธุ อวยพรเน่อ เจ้า ถึงวันจะกิ๋นกับลูกกับหลานเจ้า เออ ดีละ อยู่ไป อุ้ย อู้เล่นบ่ได้ เจ้า สาธุ สาธุ อนุโมทนา อ้าว มาสายสิงห์เหนือ ว่าจาใด นมัสการ เออ เสียงบ่ค่อยดีนะ อะแฮมละ เออ มาแข่งเอาตุ๊เจ้าแหละ หันตุ๊เจ้าอันอะแฮมเจีย อะแฮมแข่งเปิ้นกะ ไปใจ๊สุรุ่ยสุร่ายเนี่ย ป้อเลี้ยงหื้อนะ เออ ไปมีแหม หมด ใจ๊ประหยัดนะ ฟังเน่อ หมดแล้ว ถ้าตังแสนอยู่กับเฮานี่ 3 วันแล้วกับแม่ โอ้ย ต๋ายละ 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 อี้เลี้ยงได้ละ เออ ก็เดี๋ยวก็ไปหั้น ก็เดี๋ยวก็ไปนี่ สะปะสะปัน เออ เดี๋ยวมันตึงปิ๊กมา มันไปเที่ยวเดี๋ยวเดียวกลับมา เออ เงินไม่กลับ เรากลับอ่ะ เออ เงินบ่กลับ เฮาปิ๊กก่อน เดี๋ยวไปซ่อมใหม่ จ่ายไป จ้วยกั๋นไป ซื้อนั่นซื้อนี่ไป เลย อะหยังหมู่มัน เจ้า แปลงหื้อเป๋นทรัพย์ก็บ่ได้ปะนะ ใจ๊กับวัดนะ ใจ๊กับวัดพ่อง กับบ้านญาติบ้านโยมพ่อง ต๋ายไปจะได้ไปตวย เออ เจ้า ได้ไปกิ๋นไป ถูกต้อง ตานไป เจ้า ต๋ายป๊บเดียวเขาจะผ่อศพตะไหนแม่ อันสตางค์เปิ้นมีเต้าใด อย่า เออ มันบ่จะถามนะ ไปเฮานอนเฮากึ่งดึงหั้นน่ะ ถ้าแมงงูนต๋อมบ้งๆ เนี่ย มันไปเซาะหาปู๊น ตังค์มีเต้าใด ฝากไหนพ่อง อย่า เอาหื้อใผพ่อง ลองเอาหื้อปี้มันก็ เออ เอาหื้อปี้มันเผากั๋นเน่อ อย่า เขาบ่ผ่อละ มันไปซีเรียสกับมันนัก กิ๋นไป จ่ายไป ตานไป ต๋ายแล้วก็เขาจะแป๋งหากั๋นเจ้าเขาเต๊อะ อ้าว สาธุเนาะแม่เนาะ หั้น เสือใต้โทรมาอย่างห้วน สาธุ อนุโมทนา ครบทีมละ เอาเสือใต้เข้ามา เวลาจะหมดละ มาครบทีมห้าคน อ้าว กราบขอบพระคุณตุ๊ลูกตุ๊หลานเนาะ ตุ๊เจ้าตุ๊ปี้เบ็ด สาธุ ฮักษาสุขภาพตวยเนาะ หลวงป้อเนาะ ก็เช่นเดียวกั๋นเนาะ ลูกหลานเนาะ ดูแลสุขภาพตวย ช่วงนี้ก็มีพ่อง มันเป๋นอะหยังฮะ เมื่อคืนมันจะจ๋ำวัดบ่ค่อยเต๋มตี้ มันจะไปมิ่งใก้แจ้งนั่นน่ะ อันใก้แจ้งก็ เออ ลุก บ่ลุกก็จะเป๋นต้องลุกตี 4 ป๋าย ตี 5 ต้องตื่น สรงน้ำสรงท่า เตรียมพร้อมมาจัดรายก๋าน ขาดไปวันสองวันก็โดนจ่มมา โดยเฉพาะเด็กหญิงจันทร์คำ แสงบุญนั่นน่ะ อันตะวาไปตี้ไหนอ่ะ อุ้ย ถ้าฟัง บ่ได้ฟัง อ้าว เสือใต้ว่าจะได้ สายหลุด เออ นี่ยายจะเพิ่มเติมกา ป้อเลี้ยงมาหื้อมาละแสนน่ะ ถ้าเสียงใต้หื้อเต้าใด บ่เพิ่มละ อนุโมทนาบุญตวย เดี๋ยวว่า เออ อันตี้เสียงใต้ติดตวยมาแหมแสนอีก สาธุ อนุโมทนา เริ่มสร้างแล้วกาเจ้า ก็วันนี้จะเคลียร์ มันไปต้องไปเป๋นสเต็ป สเต็ป แบบหื้อแต่งามเนาะ หัน บ่ฮู้ แบบเนาะ ยังบ่แล้วเตื้อนะ เร่งเปิ้นก็บ่ได้ งานฟรีอะ ขอเปิ้นได้จ้างหรอก ขอเทศบาลเปิ้นออกแบบหื้อ ยังบ่แล้วเตื้อ ต้องแก้หั้นแก้นี่อยู่ เปิ้นเขียนแล้วเปิ้นก็ต้องมาหื้อเฮาผ่อบ่เปิงใจ๋ จะแก้ตางใดเปิ้นก็ไปแก้แหม จ๋นมันเรียบร้อยปู้นน่ะ ใจ๋เย็นๆ เออ แต่ต้อง ถ้ามันแล้วแล้วก็เร่ง ต๋อนนี้เย็นๆ ก่อน เออ สาธุ อนุโมทนาเด้อ เจ้า สาธุ อ้าว สายต่อไปเจริญปอน มาแล้วครับ เมืองแกนครับ เมืองแกน ว่าใด เมืองแกนครับ เออ ว่าจะใด อ๋อ โทรมาเป๋นก๋ำลังใจ๋ครับ อ๋อ อนุโมทนาเด้อ ครับผม สัญญาณอันนี้จากวัดฟังจากหนองก๋ายเนาะ ครับผม โอ้ สาธุ อนุโมทนาเด้อ ครับ จากเมืองแกนพัฒนา นี่ฟังสัญญาณจากวัดหนองก๋าย เออ อีกอะ แต่ เอ๊ะ ตางเหนือเปิ้นลิงก์อยู่ก่อจ้า เออ แสดงว่าตางเหนือก็สัญญาณชัดเจนอยู่ จากเมืองแกนพัฒนา แม่แตง ขอบคุณตวย เอาสายต่อไป เหลือเวลาแหม 1 นาทีสุดท้าย มีก่อ เออ อีกอะ มาใหม่พ่อง จะได้ฮู้ว่าสัญญาณไปเถิงไหน ตี้ไหนตางใด เจริญปอน ครับ ไหว้สาครับ ขอบคุณครับ เออ จากไหน ป้อหลวงวิน สันขี้เหล็ก ห้วยเป๋าครับ อ๋อ ป้อหลวงวิน ดี ป้อหลวงวิน ครับ เออ ครับ สาธุ สัญญาณชัดเนาะวันนี้ ครับ ก๋ำลังใจ๋ดีครับ เออ สาธุ มาจ้วยกั๋นสร้างห้องปลดทุกข์เน่อ ครับ สายตางเวียงป่าเป้า ป้อบุญธรรมมาแล้ว เวียงป่าเป้าแล้วก็บุญธรรมคนเดียว คนนั้นหายหมด เออ เออ มันหน้านี่ก็แล้วเลยเต๊อะ สาธุ อนุโมทนา โอ้ สายหลุดไปละหั้น สุมาเต๊อะ หลุดไปละ เป๋นหยังว่างเมื่อใดก็มาเน่อ เอาละเนาะ เวลาหมด หมดเวลาพอดี 07:00 หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเน่อ ขอบคุณครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ ญาติธรรมญาติโยมทุกท่านเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ได้โทรมาอู้มาเอ่ยมาเป๋นก๋ำลังใจ๋กั๋นวันนี้ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง